여름 끝나고 이거 안 하면 에어컨 곰팡이 폭탄 맞습니다. 더운 여름이 끝나면 에어컨 그냥 꺼두실 건가요? 그럼 다음해 여름 곰팡이랑 세균이 당신 집을 점령합니다. 여름 내내 습기 머금은 에어컨을 그냥 두면 곰팡이가 번식하고 악취가 생기며 호흡기 질환까지 불러옵니다. 에어컨을 마지막으로 사용 후 반드시 해야 할 행동이 궁금하다면 구독과 화면 2번 톡톡. 에어컨 지금 관리 안 하면 내년 여름은 곰팡이 냄새와 함께 시작됩니다.